గూగుల్ క్రోమ్ ఓపెన్ చేసిన తర్వాత మీరు గూగుల్ సర్చ్ బార్లో రైల్వే టికెట్ బుకింగ్ అని టైప్ చేయండి ఫ్రెండ్స్. టైప్ చేసిన తర్వాత ఇక్కడ చూసుకున్నట్లయితే మరి IRCTC నెక్స్ట్ జనరేషన్ టికెటింగ్ సిస్టమ్ దాని మీద ప్రెస్ చేయండి. ప్రెస్ చేసిన తర్వాత ఈ విధంగా మనకు వస్తుంది ఫ్రెండ్స్. ఇక్కడ అలర్ట్ అనేది కొన్ని మరి ఇవ్వడం జరిగింది. ఎందుకనంటే ఈ యొక్క సందర్భాల్లో కోవిడ్ సిచ్యువేషన్ ఎక్కువగా ఉంది కాబట్టి మనము కొన్ని ఇన్ఫర్మేషన్ ఇక్కడ చదవవలసి ఉంటుంది. చూడండి ఫ్రెండ్స్, ఇన్ఫర్మేషన్ ఆన్ COVID-19 వ్యాక్సినేషన్ ప్రోగ్రామ్, ఆల్ ప్యాసింజర్స్ ఆర్ హియర్ బై ఇన్ఫార్మ్డ్ దట్ సంథింగ్ ఏంటంటే ఇన్స్ట్రక్షన్స్ కొన్ని మరి ఇవ్వడం జరిగింది. ఇదంతా చదవనవసరం కూడా లేదు ఫ్రెండ్స్. కొన్ని సందర్భాల్లో ఏంటంటే సిచ్యువేషన్ ఎక్కువగా ఉన్నప్పుడు మరి చదవవలసి కూడా ఉంటుంది. ఓకే మీద ప్రెస్ చేద్దాం. ఓకే మీద ప్రెస్ చేసినట్లయితే ఇక్కడ చూసినట్లయితే ఫ్రెండ్స్ మరి లాగిన్ అనేది ఇక్కడ ఉంది. లాగిన్ని ప్రెస్ చేద్దాం. లాగిన్ని ప్రెస్ చేసినట్లయితే మరి యూజర్ నేమ్ టైప్ చేస్తున్నాం ఫ్రెండ్స్. ఈ విధంగా యూజర్ ఐడి అలాగే పాస్వర్డ్ టైప్ చేసిన తర్వాత ఇక్కడ ఉన్నటువంటి క్యాప్చాని టైప్ చేయండి. క్యాప్చాను టైప్ చేసిన తర్వాత లాగిన్ సైన్ ఇన్ మీద ప్రెస్ చేసినట్లయితే మరి లాగిన్ అయింది ఫ్రెండ్స్. లాగిన్ అయింది. మనం ఎక్కడి నుంచి వెళ్ళాలని అనుకుంటున్నాం అంటే ఫ్రమ్ ఎక్కడి నుంచి వెళ్ళాలని అనుకుంటున్నామో అది ఇక్కడ టైప్ చేయండి. నేనైతే చెన్నై నుంచి వెళ్ళాలని అనుకుంటున్నాను. చెన్నై నుంచి మరి విజయవాడ వెళ్ళాలని అనుకుంటున్నాను. విజయవాడ ఇక్కడ మనం కొద్దిగా టైప్ చేయగానే మనకు ఫుల్గా వచ్చేస్తుంది ఫ్రెండ్స్. మీరు అది గమనించండి, ఫుల్గా వచ్చేస్తుంది. అయితే ఏ డేట్న వెళ్ళాలని అనుకుంటున్నాం ఈ విధంగా డేట్ అనేటటువంటి బాక్స్లో మనం ప్రెస్ చేసినట్లయితే ఈ విధంగా వస్తుంది ఫ్రెండ్స్. నేను 12th డేట్ నాడు వెళ్ళాలని అనుకుంటున్నా. ఈ విధంగా చేసిన తర్వాత సర్చ్ ప్రెస్ చేద్దాం. సర్చ్ ప్రెస్ చేసిన తర్వాత ఇక్కడ చూసుకున్నట్లయితే కొన్ని ట్రైన్స్ ఉన్నాయి ఫ్రెండ్స్. చూడండి, ట్రైన్స్ ఉదయానికి 6 గంటలకు ఒకటి ఉంది. తమిళనాడు ఎక్స్ప్రెస్ ఒకటి ఉంది. రాత్రి 10 గంటలకు ఉంది ఫ్రెండ్స్. గ్రాండ్ ట్రంక్ 6 గంటల 50 నిమిషాలకు ఉంది. ఈ విధంగా కొన్ని ట్రైన్స్ అయితే ఉన్నాయి ఫ్రెండ్స్. మనము చూస్తున్నాము కొన్ని ట్రైన్స్ని. మరి నవజీవన్ ఎక్స్ప్రెస్ 10 నిమిషాలకు MGR చెన్నై సెంట్రల్ నుంచి ఉంది. విజయవాడ వరకు చూసుకున్నట్లయితే 4:40కి మనము విజయవాడ చేరుకోవచ్చు ఫ్రెండ్స్. మరి ఇందులో చూద్దాము మరి స్లీపర్ క్లాస్లో ఎన్ని ఉన్నాయో, ఇంకా ఏమైనా ఉన్నాయో చూద్దాం ఫ్రెండ్స్. ఎందుకంటే నేను ఇంతకుముందు చూశాను వేరే యాప్లో, అయితే ట్రైన్స్ అవైలబుల్గా 10 గంటలకు ఉండే ఫ్రెండ్స్. ఇంకా ఏమైనా 10 గంటలది ఏమైనా ఉందా అనేది చూద్దాం ఒకసారి. అనుకూలమైనది చూసి బుక్ చేద్దాము. నవజీవన్ ఎక్స్ప్రెస్ 10 నిమిషాల నుంచి 4:40 విజయవాడ. ఓకే ఫ్రెండ్స్, మరి నవజీవన్ ఎక్స్ప్రెస్ అనేది మనకు అవైలబుల్గా ఉంది. బుక్ చేద్దాం ఫ్రెండ్స్. స్లీపర్ క్లాస్లో బుక్ చేస్తున్నాను. బుక్ నౌ. అగ్రీ మీద ప్రెస్ చేయండి. ఓకే, ఈ విధంగా వచ్చింది ఫ్రెండ్స్. ఈ విధంగా వచ్చిన ప్యాసింజర్ నేమ్
ఏజ్, జెండర్, మరి యాడ్ ప్యాసింజర్ విజయ. ఈ విధంగా యాడ్ చేసుకుంటా వెళ్ళిపోండి ఫ్రెండ్స్. ఓకే, యాడ్ నేమ్ వియా. ఒకవేళ మీకు కుమారుడు కానీ కుమార్తె కానీ ఉంటే, చిన్నపిల్లలు ఉంటే యాడ్ ఇన్ఫాంట్ అని దాని మీద క్లిక్ చేయండి ఫ్రెండ్స్. క్లిక్ చేసేసి మరి ఏజ్ ఇక్కడ ఎంత ఏజ్ ఉందో పెట్టండి. నా పాప అయితే ఏంటనంటే మరి బిలో 1 year ఉంది. జెండర్ ఫీమేల్ టైప్ చేశాను. అలాగే నా యొక్క మొబైల్ నంబర్ ఈ విధంగా ఫ్రెండ్స్. మొబైల్ నంబర్ అయిపోయిన తర్వాత అడ్రస్, ఓకే. ఈ విధంగా అయిపోయిన తర్వాత ఏంటనంటే మరి పిన్ కోడ్ టైప్ చేయాలి ఫ్రెండ్స్. అడ్రస్ టైప్ చేసేసాను, తర్వాత పిన్ కోడ్ కూడా టైప్ చేస్తున్నాను చూడండి. పిన్ కోడ్ అయిపోయిన తర్వాత ఇక్కడ సిటీ అనేది ఇక్కడ తెలంగాణ అనే ఆటోమేటిక్గా వస్తుంది. తర్వాత ఈ సిటీ ఎక్కడదని అంటే అక్కడ మనం ఆప్షన్ చేంజ్ చేసుకోవాలి. ఇక్కడ ఆటోమేటిక్గా వస్తుంది. ఆటోమేటిక్గా వచ్చిన తర్వాత ఇన్సూరెన్స్, ట్రావెల్ ఇన్సూరెన్స్ కావాలా వద్దా అనేది మనం ఇక్కడ క్లిక్ చేయొచ్చు. కావాలని టైప్ చేసా, తర్వాత దేని ద్వారా పే చేస్తాం అనేది వచ్చింది ఫ్రెండ్స్. అయితే మనం ఏదో మిస్ అయి ఉంటాం ఇక్కడ, ఒకసారి చూసుకోండి మీరు. ఓకే ఫ్రెండ్స్, ఈ విధంగా అయిపోయిన తర్వాత మరి కంటిన్యూ మీద ప్రెస్ చేయండి. కంటిన్యూ మీద ప్రెస్ చేసినట్లయితే ఈ విధంగా వస్తుంది. ఈ విధంగా వచ్చిన తర్వాత మరి ఇక్కడ చూసినట్లయితే మీరు క్యాప్చాని టైప్ చేయండి. క్యాప్చాని టైప్ చేసిన తర్వాత కంటిన్యూ మీద ప్రెస్ చేయండి. కంటిన్యూ మీద ప్రెస్ చేసి మరి నెట్ బ్యాంకింగ్ని మీరు చూస్ చేసుకోండి. నెట్ బ్యాంకింగ్ చూస్ చేసిన తర్వాత మరి ఐసిఐసి బ్యాంక్ 618 రూపాయలు అవుతున్నాయి ఫ్రెండ్స్. బుకింగ్లోకి వెళ్ళండి. బుకింగ్లోకి వెళ్ళేసిన తర్వాత మరి ఇక్కడ చూసినట్లయితే యూజర్ నేమ్ టైప్ చేయండి. ఈ విధంగా చేసిన తర్వాత ఫ్రెండ్స్ మరి ఓటీపీ అనేది మీ నంబర్కి ఓటీపీ అనేది వస్తుంది. ఇక్కడ ఓటీపీని ప్రెస్ చేసినట్లయితే 367298 ఈ విధంగా ప్రెస్ చేసిన తర్వాత పే అనండి. పే అన్న తర్వాత పేమెంట్ అనేది సక్సెస్ఫుల్గా అవుతుంది. సక్సెస్ఫుల్గా అయిన తర్వాత మీకు టికెట్ అనేది వచ్చేస్తుంది ఫ్రెండ్స్. టికెట్ చూసుకున్నట్లయితే సిఎన్ఎఫ్ కన్ఫర్మ్ అనేది టికెట్ అయిపోయింది. పేమెంట్ సక్సెస్. మీరు ఒకవేళ ప్రింట్ టికెట్ తీసుకోవాలని అనుకుంటే మరి ఈ విధంగా మరి ప్రింట్ టికెట్ని మీరు తీసుకోవచ్చు. ఒకవేళ మీకు గనక ఈ యొక్క వీడియో నచ్చితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ వెరీ మచ్. థ్యాంక్ యూ ఫర్ వాచింగ్.